বিসমিল্লাহির রহমানির রহিম। ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. صدق الله العظيم وصدق رسوله النبي الكريم. رب صل وسلم وبارك عليه. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. وما وسيلة إلا الرجاء. جود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. بحق كلمة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. যাক, আল্লাহর লাখ কোটি শুকরিয়া যে আল্লায় আঁরার মতন বন্দা অক্কলরে আজিয়ার এই কক্সবাজারর জমিনত শাহ সুফি আলী হুসাইন ফকির রহমতুল্লাহ আলাই সুন্নিয়া দাখিল মাদ্রাসার বার্ষিক সভার মাহফিলত আঁরার মতন যে গুনাহগার বন্দা অক্কল আইত ফাইল্লাম, আল্লায় আঁরারে আইবাল্লাই বইবাল্লাই তৌফিক দান গইজ্জে। তাই আল্লাহর শুকর হিসাবে বেগ্গুনে একবার হন, আলহামদুলিল্লাহ। অনরা যারা উপস্থিত অইয়ন, আঁই আল্লাহর শুকরিয়া আদায় গরি। আল্লায় অনরার উপস্থিতি কবুল গরক, আমিন হন। যারা এহনো বাদ দি আছন, আঁই অনুরোধ গরি সুন্দর গরি মাহফিলত বই যন। কারণ আজিয়ার মাহফিল ইয়ান কক্সবাজারর মাহফিল নয়, আজিয়ার মাহফিল ইয়ান মদিনা শরীফর মাহফিল। সুবহানাল্লাহ। হইবেন দুজন আঁরা ওয়াজ হুনিত। তোর অনর বাদ দিতাই ওয়াজ হুনলে অইতো ন। রাস্তাত উঠলি রাস্তাত বইবা রাস্তার বৈঠক, দোয়ানত বইবা দোয়ানর বৈঠক, ঘরত বইবা ঘরর বৈঠক। নবীর মাহফিলল্লা প্যান্ডেল টাইক্কে দে, এই প্যান্ডেলর তলে আই বইলে মদিনাওয়ালা নবীর বৈঠক। সুবহানাল্লাহ। ইয়ান সোনার মদিনার দরবার। যে মদিনা শরীফর শান আঁর দ্বারা বয়ান গরন সম্ভব নয়। অনরা দোয়া গরিবেন দে, গত বছরও আল্লায় দেহাইয়ে, আর আগর বছরও দেহাইয়ে, এ পর্যন্ত সবার দেহাইয়ে। যে সোনার মদিনা সম্পর্কে একজন আল্লাহর বান্দা হদ্দে, হাজিগণ বলো তো দেখি মদিনা লেগেছে কেমন, যেথায় মোদের নূর নবী করেছেন শয়ন। সুবহানাল্লাহ। তাই ভাই অক্কল, বন্ধু অক্কল, আজি ইবা সোনার মদিনার বৈঠক। এই বৈঠকত বইয়ন মানি, ইয়ান মদিনা শরীফর বৈঠকত বইস্যন। আঁর নবী অনরা চাই লই, আঁই প্রায় সময় হই, আঁর শের খোদা আলী রাদিয়াল্লাহু তাআলা বয়ান দে, عن علي رضي الله تعالى: من عظم مولد النبي صلى الله عليه وسلم وكان سببا لقراءته لا يخرج من الدنيا إلا بالإيمان ويدخل الجنة بغير حساب. সুবহানাল্লাহ। শেরে খোদা আলী রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাদ্দে, যে হনিকায় তোঁয়ারা নবীর মাহফিলর সম্মান গরিবা, দোয়ানত ন বইয়েরে মাহফিলত বইবা, রোডে ঘাডে ন আঁডিয়েরে মাহফিলত বইবা, ঘর বাড়ি বই ন থাই মাহফিলত বইবা। যে হনো বান্দায় নবীর মাহফিলর সম্মান গরিবা, এই সম্মান একমাত্র নবীর তাজিমর লাই। আঁই শেরে খোদা আলী বয়ান দিদ্দি, মওতর বিছানাত শুইলে আজরাইল আলাইহিস সালাম যেত্তে জান লই টানাটানি গরিবো, অনর শয়তানে যেত্তে ইমান লই টানাটানি গরিবো, ওই সমত মদিনাওয়ালা নবীর নুরানি তাওয়াজ্জু তোঁয়ার কলবত জারি অইবো। জান্নাত বাইর অইবার সমত ইমান লই বাইর অইবো, ডঁর গরি হন সুবহানাল্লাহ। নবীর মাহফিলর সম্মান গরিলে লাভ আছে না? বউত বড় লাভ। ويدخل الجنة بغير حساب. ইমান আমল লই যুদি তুঁই নবীর মাহফিলর সম্মান গইজ্জো দে হয়, ইমান লইয়েরে জান্নাত বাইর অইবো। আল্লাহ বলে হিসাব ছাড়া বেহেস্ত দিবো, ডঁর গরি হন সুবহানাল্লাহ। এতাল্লাই চাইরো সাহাবা মিলাদুন নবীর পাগল। جان صداقت، روح عدالت، جان صداقت، روح عدالت، شان سخاوت، ناز شجاعت، صدیق و فاروق، عثمان و حیدر، صدیق و فاروق، عثمان و حیدر، الله أكبر، الله أكبر. ডঁর গরি হন সুবহানাল্লাহ। এতাল্লাই হয় দে মিলাদুন নবীর ফল হন, সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু। ইবা হন, ইবা জানে সাদাকত। হাছা হতা হইবার জান অইয়ে দে সৈয়দনা সিদ্দিক আকবর। রুহে আদালত, ন্যায় বিচারর রুহ অইয়ে দে ওমর রাদিয়াল্লাহু তাআলা আনহু। শানে সাখাওয়াত, আল্লাহর রাস্তাত দান গরিবার শান যিয়ান অন্যতম দেখাইয়ে, ইবা ওসমান গনি রাদিয়াল্লাহু তাআলা আনহু। নাজে সুজাআত, জেহাদর ময়দানত নবীর প্রেমে কেনগরি জেহাদ গরা ফরে, ইয়ানর মূল দেখাইয়া শেরে খোদা আলী। তে ইয়ান হদ্দে, جان صداقت، روح عدالت، جان سخاوت، روح عدالت، جان صداقت، روح عدالت، شان سخاوت، ناز شجاعت، صدیق فاروق، عثمان و حیدر، الله أكبر، الله أكبر، صلاة يا যা হোক, তাই আঁই অনরার সামনে কোরআন শরীফর উগ্গা আয়াত শরীফ তেলাওয়াত গইজ্জি। ইয়ান লইয়েরে দুই হর হতা হই আঁই শেষ গইজ্জুম। আঁরার মৌলানা আজিজে আলগেরাম নূরে নজর কৌলুল বসর মৌলানা এনাম রেজা সাব হয় দে, হুজুর, হত্তর হামাই কক্সবাজার যা ফরিবো। আঁই দে বা আঁত্তুন তো সময় নাই, কেন গইত্তাম? হয় দে অনে দিনত যাই অইলেও, আসরত্তুন তো মগরিবত্তুন ওয়াজ গইল্লেও। আঁই ইবার মহব্বত দেইয়েরে বাধ্যগত দল লই অনরার সামনে আইস্যি। যা হোক, আঁই যে আয়াত শরীফ তেলাওয়াত গইজ্জিলাম, সূরা নেসা শরীফ। ইবার শান নুজুল কি? بسم الله الرحمن الرحيم. ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. সুবহানাল্লাহ। এই আয়াতর মূল তর্জমা অইয়্যে দে, যারা আল্লাহর হুকুম মানি চলিবো, রসুলর হুকুম মানি চলিবো, আল্লাহরে আল্লাহ হিসাবে জানিবো, নবীরে নবী হিসাবে মানিবো, ইমান আকিদা দুনান শুদ্ধ লাইবো। হদে ইতারা কবরে হাশরে বেহেশতত নবী অক্কলর উয়ারে থাইবো, সিদ্দিকিন অক্কলর উয়ারে থাইবো, শহীদ অক্কলর উয়ারে থাইবো, অলি কেরামর উয়ারে থাইবো। ডঁর গরি হন, সুবহানাল্লাহ। আল্লাহ হদে তোঁয়ারার লাই আসমানর নিচে জমিনর বুগত ইয়াত্তুন বড় বন্ধু অই ন ফারে। ইয়ান শাব্দিক তর্জমা। শান নুজুল অইয়্যে দে হযরতে সাওবান রাদিয়াল্লাহু তাআলা আনহু, ইবা অরুণ তরুণ সাহাবা, নওজোয়ান সাহাবা, বড় সৌন্দর্য মাধুর্য চেহারাওয়ালা সাহাবা। ইবা আঁর রসুলর এমন পাগল আছিল দে, সব সময় নবীর দুয়ারত বই থাইকতো। মসজিদে নববীত গেল, আঁর নবী মিম্বর শরীফত উডিলে এক নজরে নুরানি চেহারা চাই থাইকতো। হুজরা শরীফত গেলে নবীরে চাই থাইকতো। রোডে ঘাডে তশরিফ লই গেলে আঁর নবীরে চাই থাইকতো। আঁর নবীরে চাই থাকন ইবার বড় রুহানি গেজা আছিল, ডঁর গরি হন সুবহানাল্লাহ। রুহানি খোরাক আছিল। আরেকদিন মনে মনে চিন্তা আইলো, আল্লাহ রে, আঁই যুদি মারা যাই, নবীর উসিলায় বেহেশত ফাইলুম, উম্মতর বেহেশত যিয়ান উম্মতে ন ফাইয়্যুম, নবীর বেহেশত তো যাই ন ফাইজ্জুম। তো বেহেশত যুদি আঁই নবী ন দেহি, আঁর অন্তরত অইন জ্বলিবো। কারণ হুর গেলমানর দ্বারায় আঁর শান্তি নয়, ফল ফুরুটর দ্বারায় আঁর হইজ্জা ঠান্ডা ন অইবো। মদিনাওয়ালা নবী দেইলে মন খুশি অইবো দে, ডঁর গরি হন সুবহানাল্লাহ। এইল্লা এক্কান খেয়াল গেয়ান তান ভিতর ঢুকি, চাইদে তাঁই দিন বদিন ফুয়াই যারগই। কারণ অক্কল বেয়ারামর ওষুধ আছে, চিন্তা বেয়ারামর হনো ওষুধ আছে না? ফুয়াই যারগই। একেবারে ফুয়াই যারগই। আরেকদিন আঁর নবীর দরবারত বইস্যে, আঁর নবীরে এক্কা চাইলে ফোঁত নিয়াজ ফেলার। হঠাৎ গরি আঁর নূর নবী তানে এক্কা চাই হয়, সাওবান, তোঁয়াত্তুন কি অইয়্যে? তুঁই উগ্গা অরুণ তরুণ তাজা সাহাবা, এনগরি ফুয়াই কে যরগই, এনগরি তুঁই দুর্বল কে অই যরগই? ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরে চিন্তার বেয়ারামে ফাইয়্যে দে, চিন্তায় আম মজানি মজাই ফেলার দে। অদে ইয়ান কি? একজন আশেকে বয়ান দের, میرے دل میں ہے عشقِ محمد، دل سلامت ہے تو کیا نہیں ہے؟ میں مدینے کی گلیوں میں گم ہو، مجھے دنیا کی پرواہ نہیں ہے۔ سبحان اللہ۔ دل پیاسا، نظر بھی پیاسی، اتنے جانے کی کیوں جلدی؟ ٹھہرو، ٹھہرو ذرا یا محمد، ہم نے جی بھر کے دیکھا نہیں ہے۔ سبحان اللہ۔ ইয়া রাসূলুল্লাহ, আঁরে নবীর প্রেমর রোগে ফাইয়্যে দে। হুজুর, আঁই দুনিয়াত যে হনো স্থানত অনরে চাইবার সুযোগ আছে, বেহেস্তর মধ্যে অনরে কেনে দেইক্যুম, কবর হাশর অনরে ফাইয়্যুম নি, এই চিন্তায় চিন্তায় আঁই ফুয়াই যাইরগই দে রাসূল। আঁর নবী হঅদে, তুঁই যেত্তে নাকি আঁর প্রেমত ফরিয়েরে, মহব্বতত ফরি ফোয়া যাইতা লাইগ্যো, তো তুঁই আঁরে ফাইবা না ন ফাইবা, আঁই কি হইতাম, আঁর আল্লাহ কি হয় চাই। সুবহানাল্লাহ। উয়ারে উয়ারে আয়াত নাজিল অইল। বিসমিল্লাহির রহমানির রহিম। ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. সুবহানাল্লাহ। উয়ারে উয়ারে আয়াত নাজিল অইল দে, যারা আল্লাহরে আল্লাহ হিসাবে মানিবা, নবীরে নবী হিসাবে জানিবা, তোঁয়ারা নবী অক্কলর উয়ারে থাইবা, সিদ্দিকিন অক্কলর উয়ারে থাইবা, শহীদ অক্কলর উয়ারে থাইবা, অলি কেরামর উয়ারে থাইবা। ডঁর গরি হন, সুবহানাল্লাহ। ইয়াত্তুন ভালা বন্ধু আর হড়ে ফাইবা? এক শান নুজুল। দ্বিতীয় নম্বর শান নুজুল তফসির লেখেদ্দে, উগ্গুয়া বুড়া সাহাবা, ইবা যতন আঁর নবীর দরবারত বই থাকে, এতন শান্তিত থাকে। নবীর দরবারত্তুন বাইর অইলে ইবা ছটফট ছটফট শুরু গরে। ঘরত যাইলেও শান্তি নাই, বেড়াইতে যাইলেও শান্তি নাই, রোড ঘাডও শান্তি নাই, অশান্তি আর অশান্তি। আরেকদিন আঁর নবীরে হয়, রসুল, গাড়ি বাড়ি আঁর সামনে বড় আনন্দ জিনিস নয়। আঁত্তুন ঘরর চেহারা দেইলেও শান্তি ন লাগে, বিবি বউ বেটির চেহারা দেইলেও শান্তি ন লাগে, দুনিয়ার যত সুন্দর জিনিস অইক্কে চাইলে শান্তি ন লাগে। হুজুর, আঁল্লাই বড় শান্তি অইয়ে দে, অনর নবীর দরবারত থাইলে, অনর নুরানি চেহারা দেইলে কলিজা ঠান্ডা অয়। ডঁর গরি হন, সুবহানাল্লাহ। আমি নবীজির পাগল, আমি মদিনার পাগল, আমি নবীজির পাগল, আমি মদিনার ধুল বালি মোর, মদিনার ওই ধুল বালি মোর নয়নের কাজল। আমি নবীজির পাগল আমি। আমার জিকির নবী নবী, দুই চোখে মদিনার ছবি। নবীর প্রেমে দিতে রাজি জীবনের সকল। আমি নবীজির পাগল, আমি মদিনার পাগল। সুবহানাল্লাহ। হুজুর, আঁর তো হনমিক্কে শান্তি নাই, একমাত্র অনর দরবার ছাড়া। অনর চেহারা দেইলি তো আঁর মন শান্তি, অনর দরবার থাইলি তইলে আঁর মন শান্তি। এই দরবার ছাড়ি, এই নুরানি চেহারা ছাড়ি, ঘরে বাড়িয়ে রোডে ঘাডে হনমিক্কা যাইলি আঁই ছটফট ছটফট গরি। তা আঁই হুজুর অনত্তুন যাইতাম চাইদ্দি, এডে তো যেত্তে মনে হয় এত্তে চাইতারি, বেহেস্ত তো অনরে এক্কান দেইক্কুম নি। ডঁর গরি হন, সুবহানাল্লাহ। কারণ হুজুর বেহেস্তর হুর গেলমান আঁত্তুন ভালা ন লাইবো, বেহেস্তর ফল ফ্রুট ভালা ন লাইবো, বেহেস্তর নদীর ফানি আঁত্তুন শান্তি ন লাইবো, যদি আঁই মদিনাওয়ালা নবীরে না দেহি। এ হতা যেত্তে হই, আঁর মদিনাওয়ালা নবীর সামনে হদ্দে, ও আঁর সাহাবা, আল্লাহ কি হয় চাই, উয়ারে উয়ারে নাজিল অদ্দে বিসমিল্লাহির রহমানির রহিম। ওয়া মান ইউতিইল্লাহা ওয়ার রাসূল ইলা আখিরিল আয়াত। আয়াত, সূরা, আয়াত ইবা নাজিল। তার মানে, ও বুড়া, মন ছোড ন গইজ্জো, তুঁই দুনিয়ার মধ্যে যে নবীর পাগল, নবী ছাড়া থাই ন ফারো। কবর হাশরে বেহেস্তর মধ্যে আল্লায় তোঁয়ারে নবীর উয়ারে লাইবো, ডঁর গরি হন, সুবহানাল্লাহ। 2 নম্বর শান। 3 নম্বর লেহেদ্দে, হঠাৎ নওজোয়ান সাহাবা, যুনে নবী ছাড়া আর কিছু ন বুঝে, সব সময় জান প্রাণ আতত লই চলে নবীর নামে দিবার লাই। উন আঁর নূর নবীর দরবার থাই হদ্দে, রসুল, আঁরার হায়াত অনল্লাই, আঁরার মওত অনল্লাই। موت حیات میری دونوں تیرے لیے، مرنا تیری گلی میں، مرنا تیری گلی میں، جینا تیری گلی میں، مرنا تیری گلی میں۔ ডঁর গরি হন, সুবহানাল্লাহ। হুজুর, আঁর হায়াত মওত আঁরা অনল্লাই ওয়াকফ গইজ্জি। মরণ অইলে অনর নামে মইজ্জুম, বাঁচন অইলে ইয়া রাসূলুল্লাহ হই বাঁইচ্চুম। হুজুর, এক্কান জিনিস জানতাম চাইদ্দি, আঁরা কবর হাশর অনর নবীরে ফাইয়ুম নি? বেহেস্তর মইধ্যে অনর নবীরে ফাইয়ুম নি? হুজুর, অনে ন ফাইলে বেহেস্ত ইয়ান তারাল্লা দোজখ অইলে। হয় চাই আল্লাহ কি হয় চাই, এন হতে ন হতে কোরআন শরীফর আয়াত নাজিল অর। بسم الله الرحمن الرحيم. ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم. এই আয়াত ইবা নাজিল। তার মানে, এই নওজোয়ান অক্কল, তোঁয়ারা যেন দুনিয়ার মইধ্যে নবীর ফঅল, আখেরাতর মইধ্যে তোঁয়ারা নবীর উয়ারে কবরে হাশরে বেহেস্তত থাইবা। ডঁর গরি হন, সুবহানাল্লাহ। আল্লাহ, এই নবীর সাহাবা অক্কলর সামনে আঁরার কি মহব্বত? আঁরা নবীরে কি মহব্বত গরিত ফারি? আরেক বুইজ্জা আছিল কি, তফসির লেখে দে। ইবার মুখর মইধ্যে সব সময় আঁর নবীর হতা ছাড়া হনো হতা নাই। আঁর নবীর যেত্তে এন্তেকাল ফরমাইয়ে, বুইজ্জার ফোয়া অক্কলে যাই হদ্দে, আব্বারে, অনর নবী পাক সাহেবে লাওলাক দুনিয়াত্তুন এন্তেকাল। এন হনর উয়ারে উয়ারে সাইতে দেরি ন গরে, হদ্দে আঁসা না হদ্দে। এন হনর উয়ারে উয়ারে এই বুইজ্জা দেরি ন গরে, আল্লাহর দরবারত ফরিয়াদ গরে, আল্লাহ তোর হাঁছে ফরিয়াদ গরি দি, আল্লাহ আঁর চোখ দুনুয়া লই যা গই। সুবহানাল্লাহ। এইল্লা মুনাজাত জীবনে দেহা ন যায়। মাইনষর চোখ ন থাইলে চোখ দিবাল্লা হয় দে না। চোগত জুতি ন থাইলে চোগত জুতি দিবাল্লা হয় দে না। ইয়া দোয়া গরে দে, আল্লাহ চোখ দুনো তুই এহন লই যাবি। এন হনর উয়ারে উয়ারে হঠাৎ গরি দেদ্দে, ঠাস ঠাস গরি রে, চাইরো চোগর হোড়াত্তুন চোখ দুনুয়া উড়ি গিয়ে গই, উড়ি গিয়ে গই। আঁধা অই গিয়ে। ছেলে মেয়ে, আত্মীয় স্বজন হদ্দে, তুঁই কি হাম গইল্লা দে ইয়া? তোঁয়ার বুড়ো অবস্থাত চোখ যাইবল্লা হইলা দে, চোখ তো আল্লাহ লই গিয়ে গই। এহন তোঁয়ার জীবন কেনগরি চলিবো? এন হনর উয়ারে উয়ারে জোয়াব দেদ্দে, ও ভাই বন্ধু, ও আঁর ফুস্তি, তোঁয়ারা আঁর মূল উদ্দেশ্য ন জানো। মূল উদ্দেশ্য অইল অইন্য কিছু নয়। যে চোগে নুরুন নবীরে দেইক্যি, এই নবী যেত্তে আঁরাত্তুন পর্দা গইজ্জে বুলি হর, এই চোগে অইন্য হনিকারে চাইবাল্লা রাজি নাই। ডঁর গরি হন, সুবহানাল্লাহ। এতল্লা চোখ যাইবল্লা হই। কিছুদিন পরে এই সাহাবা যেত্তে এন্তেকাল অইয়ে, এন্তেকাল অনর পরে আরেকজন বুজুর্গ সাহাবা স্বপ্ন দেদ্দে, সাহাবা ইবা সোনার মদিনার রওজা শরীফত আঁর নুরুন নবীর কদম বেড়াই ধরি ধরি ফড়ি লইয়ে। ডঁর গরি হন, সুবহানাল্লাহ। তাই যারা নবীরে এড়ে মহব্বত গরিবা, নবীর মিলাদরে মহব্বত গরিবা, নবীর প্রতিষ্ঠানরে মহব্বত গরিবা, এই মহব্বতর রেজাল্ট কবর হাশরে আঁর নবী উয়ারে থাইবো। ডঁর গরি হন, সুবহানাল্লাহ। দেইক্কো নি, চোখ যাইবল্লা দোয়া গইল্লো দে। আঁসা আঁসা লই গিয়ে। এন্ডইল্লা সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা সাদে এক আঁধা, আঁধা দা আঁধা আরো বিধর্মী। এড়ে মানুষর সমাজ বড়িগো থাইয়েরে ফুছার লদ্দে, আবু বকর হুন্না, আবু বকর হুন্না। বিশেষ গরি আবু বকর সিদ্দিকর ডঁর যাই হদ্দে, আবু বকর সিদ্দিক হুন্না? আচ্ছা, দুরূদ শরীফ পড়ো, সালাতুন ইয়া। বুঝছি এদিকে। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। আল্লাহ কবুল গরক, আমিন হন। এরপর নবীর ডাক যেত্তে বুঝছি, আঁরা তো আর আসল তো মগরিব ন বুঝি, নবীয়ে ন বুঝি। ডঁর গরি হন সুবহানাল্লাহ। তাই বেগ্গুন সুন্দর গরি মাহফিলত বই যন নাই। আঁই অনরারে এর অল্প কিছুক্ষণ আর দুই অহর হতা হইতাম চাই। অনরা জানন আসলে এই এলাকাত আঁর মুর্শিদে বর হকর বড় নেগা করম আছে। আঁই তো অনরার এডে আইদ্দি, আঁর জানা মতে প্রায় 1982 ইংরেজিত্তুন। 1982 ইংরেজিত্তুন আঁই এডে মাহফিল গরির, আঁর জানা মতো। তাই সুতরাং আঁই যেত্তে এডে নুয়া নুয়া মাহফিল গইত্তো আইস্যি, এডে আল্লাহর বন্দা অক্কলে মাহফিল কেন গরে ন বুইজ্জে দে এইল্লা আছিল। এনে টুল টেবিল দি মাহফিল গইত্তো ফইল্লা দি দেইক্যি। আল্লাহর মেহেরবানি এহন তো আল্লাহর রসুলর নেগা করম, অলি কেরামর উসিলায় আল্লাহর রহমতে প্রতি মাসে মাসে মাহফিল চলের এডে, আলহামদুলিল্লাহ। তাই আল্লাহর শুকরিয়া আদায় গরি। আঁই আঁর মুর্শিদে বর হকর যদি তাওয়াজ্জু আর দুইয়ার হতা হই অনত্তুন বিদায় লই। ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, আঁর আজিজ মৌলানা এনাম রেজা আহমদ দাজিলুল আলী, এই বেচারা হন মহব্বতর সাগরর মধ্যে ঝাঁপ মারি হাম গরের, অনরা নিশ্চয় বুঝতে লাগিব। ইবার নিজস্ব হনো স্বার্থ নাই। এক্কান আল্লাহর নবীর বাগান গইত্তো চার দে। ডঁর গরি হন সুবহানাল্লাহ। কেন নবীর বাগান গইত্তো চার? নবীর গোলামি গইত্তো চার। এডে আর হনো উদ্দেশ্য নাই। ইয়ান তো বড় আশ্চর্য ব্যাপার। এই জাগাত এতর মাহফিলর আয়োজন গরন এবং বাংলাদেশ সহ ভারতত্তুন পর্যন্ত আলেম ওলামা দাওয়াত দন। এত সহজ ব্যাপার নয়। ইয়ানর মধ্যে তো বউত বড় বড় হাস্তি অক্কল আইগি। তাই তার যথেষ্ট প্রচেষ্টা আছে, খুলুসিয়ত আছে, বিধায় আজিয়া এতর মাহফিল উপহার দিত থাকি। তাই আঁই অনরারে অনুরোধ গরির, যে হনো দ্বীনি হামল্লাই সবসময় একমত থাইবান। নবীর গোলামির হামল্লাই সবসময় একমত থাইবান। সওয়াবর হামল্লাই সবসময় একমত থাইবান। হনো ত্রুটি দেইলে ইয়ান সংশোধন গরিবার চেষ্টা গরিবান। ইয়ান বিরোধিতা গরিবার চেষ্টা ন গইজ্জন। কিয়া? বাতিলপন্থী অক্কলে আঁরা যারারে বাতিল হই, ইতারা বেঙ্গর ছাতার মতন মাদ্রাসা গরি গরি শাপলা চত্বরর মধ্যে একটা মানুষ দেখাই দি, উন হনো আসলে অন্য হনো মানুষ নয়, বেঙ্গর ছাতার মতন মাদ্রাসা গরি গরি মাদ্রাসার ছাত্র যাই ফুরাই গিয়ে, ঠিক না বেঠিক হও না? পক্ষান্তরে আঁরা সুন্নি অক্কল মাদ্রাসা গরন তো দূরে। আল্লাহর রহমতে এহন একটু সচেতন আইস্যি। মিলাদ মাহফিলর দরকার আছে, ঠিক আছে, কিন্তু মিলাদ মাহফিল মাহফিল হিসাবে সুন্নিয়তর খেদমত, মাদ্রাসা অইলদে স্থায়ী সুন্নিয়তর খেদমত। ডঁর গরি হন সুবহানাল্লাহ। এতাল্লাই মাদ্রাসার প্রয়োজন আছে, যেভাবে মিলাদ মাহফিলর প্রয়োজন, এভাবে মাদ্রাসার প্রয়োজন আরো বেশি। সুন্নি মাদ্রাসা ন থাইলে সুন্নি আলেম ওলামা তৈরি অইতো নয়। অনর আম জনসাধারণে সুন্নি সম্পর্কে বুঝতো নয়। তাই সুন্নি মাদ্রাসার বেশি প্রয়োজন। আঁই কক্সবাজারর জমিনর মধ্যে এত বিরাট মাহফিলর হবর ফাই, আন্তর্জাতিক সুন্নি সম্মেলনর হবর ফাই, বাস্তবিক আঁই খুশি। যারা এই মাহফিলর সম্পৃক্ত, আল্লাহ তারারে কবুল গরক, আমিন। তাই ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, আঁই অনরার সামনে এতক্ষণ পর্যন্ত দুইয়ান হতা আঁই অনরার হাছে পেশ গইজ্জি। এক্কান অইলদে মিলাদুন নবী আইলি, বইলি, মাহফিলরে সম্মান গইল্লি, মউতর সমত কলমা নসিব অইবো। ডঁর গরি হন সুবহানাল্লাহ। দ্বিতীয় নম্বর দেহাইয়্যি দে সাহাবা কেরামে নবীরে কেনগরি ভক্তি গইত্তো। তাই ইন আঁরার লাই অতি প্রয়োজন। সাহাবা কেরাম যেইল্লা গরি চইল্যে, এইল্লা আঁরাত্তু চলা ফরিবো। অনরা শাহ সুফি, আলী হোসেন ফকির, সুন্নিয়া দাখিল মাদ্রাসার প্রতি লক্ষ্য লাইবেন। এই মাদ্রাসা যাতে দিন বদিন তরক্কি অয়, এই মাদ্রাসার লাই দান গরন নান, এই মাহফিলর লাই দান গরন নান বড় নিয়ামত মনে গরিবেন। অনরা শুনুন, আঁর শেরে খোদা আলী রাদিয়াল্লাহু তাআলা আনহু, ইবা দুনিয়াবি হিসাবে বেশি গরিব আছিল। আখেরাতর গরিব নয়, সওয়াবর গরিব নয়। দুনিয়াবি মোটামুটি ধন দৌলতর গরিব। কিন্তু ইবা হত রাস্তি, دارا و سکندر سے وہ مرد فقیر اولیٰ ہو، جس کی فقیری میں بوئے اسداللہی۔ সুবহানাল্লাহ। আল্লাহর ওলি ডক্টর ইকবাল রহমতুল্লাহ আলাইহি বয়ান ফরমাদ্দে, দারা বাদশা, সেকান্দর বাদশাত্তুন কোটি কোটি গুণ ওই অক্তর মোহতাজ ফইরা বউত ভালা, যিবার ভুতরে শেরে খোদা আলী রাদিয়াল্লাহু তাআলা আনহু পাওয়া যায়। ডঁর গরি সুবহানাল্লাহ। ইয়ান হদ্দে, دارا و سکندر سے وہ مرد فقیر اولیٰ ہو، جس کی فقیری میں بوئے اسداللہی۔ ডঁর গরি সুবহানাল্লাহ। দুনিয়াবি হিসাবে গরিব আছিল, আখেরাতর সওয়াবর গরিব ন আছিল। সৈয়দনা শেরে খোদা আলী রাদিয়াল্লাহু তাআলা আনহু সফরত্তুন, জেহাদর ময়দানত্তুন আপন ঘরত যেত্তে আইস্যে, দেদ্দে হযরতে ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহু, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, দুনোজন আইজো মাসুম বাইচ্চা, এই দুনোয়া ফেডর ভুকে হাঁদের, ডঁর গরি হন সুবহানাল্লাহ। দুনিয়াবি হানা ফিনার অভাব দে, ফেডর ভুকে হাঁদের, বাফরে দেইক্যে আরো বেশি হাঁদের। আর শেরে খোদা আলী রাদিয়াল্লাহু তাআলা আনহু হয়, ফাতেমারে, আঁর কলিজার টুকরা বেটা দুনোজনর চোগর ফানি দেইক্যে আঁর হইজ্জা ছিরি যার, আঁর ফঅনত্তুন তো বেশি ভুক লাইগ্যে দে দেইর। বাড়ি ঘরত হনো হানা ফিনার ব্যবস্থা নাই নে? স্বামী জান, অনে দিনর খেদমতল্লা বাইরে গিয়ন। আরে বাড়ি ঘরত কিছু নাই বুলি তো কিছু দি ন ফারি। বিবিরে, ঘরত কিছু থাইলে আঁরে দঅ চাই, আঁই বাজারর মধ্যে বেচি অইলেও আঁর বাইচ্চা অক্কলল্লা হানা আইনতাম, ডঁর গরি হন সুবহানাল্লাহ। ইন আল্লাহর কুদরত এরি, আল্লায়ও সাথ দেরি, বুঝন দেরি, ফরিক্কা গরত দেরি। তো ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, আঁর বিয়ার শাড়ি যিয়ান আছিল, ইয়ান আছে। হদ্দে অইলে আঁর বিয়ার শাড়ি আন দঅ। বাজারত লই গিয়ে, বাজারত লই গিয়েরে 6 টিঁয়া দি বেইচ্যে। 6 টিঁয়া দি বেইচ্যে, ইন্দির কিছু হানা ফিনা লই আইবে, এত্তে 6 টিঁয়া বউত হম ন। এডে আল্লাহর হুকুম, উগ্গুয়া মিসকিন সাদে শেরে খোদা আলীর সামনে হদ্দে, হুজুর, ফেডর ভুকে ফরান ন যার গই, আঁই গরিবরে সাহায্য গরন। এহন শেরে খোদা আলী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, বিসমিল্লাহির রহমানির রহিম। وأما السائل فلا تنهر। ডঁর গরি হন সুবহানাল্লাহ। আল্লাহ হদ্দে তো সুয়াল গরিয়েরে ন গেরগেরাইবার লাই, এতিমরে রাগ ন দেহাইবার লাই, فأما اليتيم فلا تقهر। এহন কেন অইবো? শেরে খোদা আলী রাদিয়াল্লাহু তাআলা আনহু আল্লাহর ইক্কা চাইয়েরে, রসুলরে ঠেসাই, চাদর সারি বেচি 400 টিঁয়া ফাইল দে। এই গরিবে যেতা হাম মারিয়ে তারা দান গরি দিয়ে, ডঁর গরি হন, সুবহানাল্লাহ। সারি বেচিয়েরে 400 টিঁয়া ফাইয়ে দে হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুর লাই, হানা লই যাইবার লাই। উনু যেতে মিসকিনে হাম মারি চাই, হুজুর আল্লাহ রসুলর মহব্বতে দি ফেলাই। দঅনর ফরে চিন্তা গরের, আল্লাহ, এহন কি গরা যায়? 100 টিঁয়া ফাইলাম তো এনে দি ফেলাইলাম। আবার হদে ঠিক আছে, মর্জি মওলা জামা আওলা, আঁর আল্লাহ যেনে রাজি, আঁই এনে খুশি। ডঁর গরি হন, সুবহানাল্লাহ। আর চেহারা আঁধার গরি, হাইল্লা আতে ঘর উজু আই যার। অন্তরত অইন জ্বলের, ফোয়াল্লা কিছু লই ন ফারি। চাইর দে ফুরানা গরু বিয়ারির ডইল্যা উগ্গুয়া গরু ছঅল বেচা কিনা গরে দে, ইতারার হতিন আলিদা ছেগা সুরত আছে না নাই? গরু বেচা কিনা গরে দে, এডে দালালও আছে। এডে দালাল ইবা মাথার টুপি বেঁকা গরি দিবো। ফিছদি হোত্তার লয় বাঁশর ডাঁড়ি এক্কান, বাঁশর ডাঁড়র সাথে এক্কান লটকাই লাইবো। ইন হতিন তারার হাসল হতিন। যা হোক, এডে চাইর দে ফুরান গাঁকর মতো, ফুরান উট ভেড়া বেচিয়ার মতন উগ্গুয়া গাঁকে গরু উট লই আইস্যে। আলী রে, এই উট ইবা নিদি বেচিবার লাই, তুঁই লইবা না? হয় দে ওয়া, আঁর নিজর জ্বালায় নিজে মরি। ফইসা নাই দে আঁর বাড়ি ঘরর মইধ্যে অইন জ্বলের। আঁই এডে উটও লইন না ওয়া। হয় দে উট বাইক্কা দিম তো। অত এহন টিঁয়া ন লইয়ুম। অনে টিঁয়া ফাইলে এত্তে দিম। হয় দে তই হতরি দিবা দে? হয় দে উট ইবা 100 দেরহাম দেয়া ফরিবো। এন হনর ওয়ারে ওয়ারে হয় দে ঠিক আছে, বাইক্কা অইলে চাই আঁই লই, বেচিয়েরে হয়ট্টা বাড়াই ফানি চাই। ইবা যেত্তে গায়েব অই গিয়ে গই, চাই দে আর উগ্গুয়া আইস্যে। বউত ফুরানা গরু ছঅল বেচা কিনা গরে দে এইল্লা মাইনষর সুরতে। আইয়েরে হয় দে আলী, উট্টা তুঁই বেচিবা না? হয় দে বেইচ্চুম তো। হয় দর হত? হয় দে অনরে তো ফুরানা গরু ছঅল বিয়ারির ডইল্যা লাগে, অনে হন না হত লাগে। হয় দে ইবা 160 টিঁয়া দিয়ুম, ডঁর গরি হন সুবহানাল্লাহ, 160 টিঁয়া দিয়ুম। হয় তইলে ঠিক আছে। শেরে খোদা আলী 160 টিঁয়া দি উট বেচি ফেলাইলো। এন হদ্দুর যাতে ন যাতে, ফইল্যা দে উট বেচি দি বেচি। হয় দে ওয়া, অনে তো উট বেইচ্চন ফাল্লার, হয় দে। হয় দে তই আঁর টিঁয়া দি ফেলা, অনে হয় দে তোর 100 টিঁয়া লই যাবি। এন 100 টিঁয়া লই যাইলে আর হয় টিঁয়া আছে? 60 টিঁয়া অয় না? এহন এই 60 টিঁয়া দিয়েরে বউত অনর হানা ফিনা, এহন ফাতেমা রাদিয়াল্লাহু তাআলা আনহাত দি স্বামীরে, এক্কান শাড়ি তো এত টিঁয়া বেচা ন যায়, অনে এত হানা ফিনা হত্তুন এত টিঁয়া ফেরত হত্তুন? হয় দে ও বিবি ফাতেমা, আঁই অনর শাড়ি ইয়ান বেচি দে 6 টিঁয়া দি। এই 6 টিঁয়া লইয়েরে আল্লাহর লয় বেবসা গরি, 1 টিঁয়া 10 টিঁয়া গরি আল্লায় লাভ দিয়ে, ডঁর গরি হন সুবহানাল্লাহ। ও তার মানি, হয় দে উগ্গুয়া ফইরে যেত্তে চাই, 6 টিঁয়া বেগ্গুন দান গরি দি। আল্লায় আঁরে ছয় দুগুণে 60 টিঁয়া দান গইজ্জে, ডঁর গরি হন সুবহানাল্লাহ। আল্লাহ আল্লাহ বেবসা গরি। এন হনর ওয়ারে ওয়ারে হযরতে শেরে খোদা আলী নবীর দুয়ারত গিয়ে, যাই হয় দে, ইয়া রাসূলুল্লাহ, এরকম ঘটনা অইয়ে। তা আঁর নবী হয় দে, ও আলী, তোঁয়াত্তুন ফইল্যা সাতত যিবা উট বেচিবার লাই আইস্যিল, ইবা হন জানো না? হয় দে আঁই তো ন জানি। আলী রে, তুঁই যেত্তে আল্লাহর ওয়াস্তে দান গরি ফেলাইয়্যো, নিজর হানা ফিনা উদ্দা ন চাই, বউ ফৌজ ন চাই যেত্তে দান গইজ্জো, আল্লাহর কুদরতির অন্তর জ্বলি উইট্যে। আল্লায় যিবা মানুষ আকারে গিয়ে, ইবা মানুষ নয়, জিব্রাইল আলাইহিস সালাম ফেরেশতা। সুবহানাল্লাহ। উট বেচিবার লাগিল দে ইবা। হদ্দে 160 টিঁয়া দি কিনি লইয়ে দে ইবা হন জানো না? হদ্দে হুজুর ন জানি। হদ্দে ইবা অইলদে মিকাইল আলাইহিস সালাম। হদ্দে উট ইবা হন উট হইত ফারো না? হদ্দে হুজুর আঁই তো ন জানি। হদ্দে উট অইয়ে দে ইবা কিয়ামতর ময়দানত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা যে উটর সওয়ার অইবো, উট ইবা। ডঁর গরি হন, সুবহানাল্লাহ। ওবা, আল্লার রাস্তাত দান গরি লাভ অইয়ে না ক্ষতি অইয়ে? বড় গরি হঅ না, লাভ অইয়ে না ক্ষতি অইয়ে? আল্লার রাস্তাত দান গরি চাইলে বেশি লাভ। কিয়া? দান গরর দিন তোঁয়ার টিঁয়া নয়, ইন তো মূলত আল্লার রসুলর টিঁয়া। একবার এক আল্লার বন্দা আঁর রসুলর হাঁছে গিয়ে, ইয়া রাসূলুল্লাহ, আঁর উগ্গুয়া বাইচ্চা বিবার উপযুক্ত অইয়ে। আঁই গরিব মানুষ, আঁত্তুন আরজু লাদ্দে আঁর ফোয়ারে বিয়া গরাইবার লাই। তো হুজুর, আঁত্তুন টিঁয়া ফইসা নাই, তাইলে আঁরে কিছু দঅন না। আঁর নবী হদ্দে, ও আঁর সাহাবা, ওসমান গনির দরবারত যঅ, ওসমান গনির দরবারত যাইয়েরে আঁই তানে তোঁয়ারে এক বিয়ার সামান দিতে হইয়ি বুলি হইয়ো। সুবহানাল্লাহ। এ হতান হই। এন যেত্তে হইয়ি, ইবা গিয়ে। যাইয়েরে চাআদ্দে, ওসমান গনি রাদিয়াল্লাহু তাআলা হালত খারাপ। এডে চাইয়ে চঅর ফোয়া উগ্গুয়ারে এক হাতে ধইজ্জে, আর এক হাতে বেল লইয়ে। হদ্দে এন মারি ফেলাইয়ুম না হঅ। এতর অন্যায় কিল্লাই গরিস? অন্যায় গরি গেলে বলে, ডাইল ফাক গরিবার সমত, ডাইল রাঁধিবার সমত লবণ বেশ দি ফেলাইয়ে দে। কি বেশ দি ফেলাইয়ে দে হঅ না? তা আতিকে ভুলে লবণ এক্কা বেশ দি দে নি। কি এই লাইবার না ফার দে হাই ফেলাই ফেলাই। বেল লই মাইত্তো চার। সাহাবা ইবা অদবু কিবা কি মানুষ? ইবা তো দান গরিয়া মানুষ ন। এক্কানা ডাইলত লবণ বেশি অইলে ইয়েরি। ইয়ান অল্লাই ফোয়া ইবারে কেঁচা হাই ফেলা ফান গইত্তো হইয়ে না। ফোয়া ইবা গিরগিরা হাম লই। হদ্দে অবু, এই সমত যদি আঁই এক বিয়ার সামানর হতা হই, আতর বেত ইবা আঁর ফিডর উদ্দি তুলি হর। এতে তো ন গইল্লে, ন হুজিলে ভালা অর গিয়ে। আঁর নবী হদ্দে গেইলা না? ইয়া রাসূলুল্লাহ, গেইলাম, কিন্তু হালত তো ভালা ন। সাধারণ বলে ডাইলত লবণ বেশ দি ফেলাইয়ে দে, না ফারে দে ইবারে উয়া সারি মারি ফেলাইবার লাই। হ্যাঁ, এই সমত যদি আঁই এক বিয়ার টিঁয়া হইলে আঁরে কে দিতো? হদ্দে আঁই ডরে বইয়ে ন হই। হুজুরে হদ্দে তোঁয়ারে ইন কি ভাই আঁই যিয়ান হইলাম ইয়ান হইতে। হদ্দে আচ্ছা হুজুর, আঁর তো আইজ বেশি হইজ্জা হাফের, হালিয়া যাইয়ুম দে। তারপর দিন গিয়ে, যাই চাদ্দে চঅর ফোয়া উগ্গুয়ার আত চাই ধইজ্জে। আতর মধ্যে বেত। এন মারি ফেলাইয়ুম না হঅ। এডে ইবা বলে ভুল গরি গিয়ে দে, এত্তে চারাগ জ্বলাইতো দে, আঁরার ঘরর বাড়ি, চারাগত বলে বতি ন চাই দি ফেলাই দে, তেল বেশ টানে দে। কিল্লাই তুই এতর হাম গরি চঅ? ফোয়া ইবা গিরগিরা হাম লই। সাহাবা ইবা হদ্দে অবু, কিবা অনরে দান গইত্তো ন নি? এই সমত যদি আঁর দানর হতা হইলে আঁর ফিডর উদ্দি বেত তুলি ফেলাইবো। আঁর বড় মুসিবত গিয়ে। আঁর নবী হদ্দে গেইলা না? হুজুর, আঁরে কি ইবারে বিয়ার সামানল্লা ফাটাই দিলা কি না ফিডা হাবাইবার লাই? হুজুরে হদ্দে কি দে? হদ্দে যে আজিও তো অবস্থা অর। কি বলে, চঅর ফোয়া উগ্গুয়ায় চারাগর বতি ন দিয়ে দে, তেল বেশ টানে দে, না ফারে দে ইবারে উয়া মারা মারি ফেলাইবার লাই। হে না জানা মানুষ তো ন দি, সৌদি আরবর মধ্যে কেরোসিন তেলর অভাব অইয়ে দে না। হুজুরে হদ্দে আঁই যিয়ান হই ইয়ান ন, তুই আর কেনকে হইলে? হদ্দে আচ্ছা হুজুর, ঠিক আছে, আগামীকাইল আরকবার হারক হইয়ুম। তারপর দিন গিয়ে দেহে দে ওসমান গনি রাদিয়াল্লাহু তাআলা সিধা সাদা শান্ত অবস্থাত আছে। দৌড়ি যাই ওসমান গনি রাদিয়াল্লাহু তাআলা আনহুরে সালাম দিল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, সালাম দিল। ওসমান গনি রাদিয়াল্লাহু তাআলা সালামর জোয়াব দিয়ে চাদ্দে মেজাজ ঠান্ডা বেশি। হদ্দে তুঁই কেন আইলা? হদ্দে আঁই আইস্যি দে নয়, আঁর মদিনাওয়ালা নবী তোঁয়ার হাঁছে ফাটাইয়ে দে, ডঁর গরি হন সুবহানাল্লাহ। আঁই আইস্যি দে নয়, আঁরে ফাটাইয়ে দে। এন হনর উয়ারে উয়ারে ঠাস গরি বইড়াত্তুন তিয়াই গিয়ে, আঁর নবী ফাটাইয়ে দে না হদ্দে। এন হই তিয়াই যাই দেরি ন গরে। হদ্দে কি ব্যাপার হঅ? হদ্দে নবীয়ে হইয়ে দে, আঁত্তু আঁত্তুন উগ্গা ছেলের বিবা গরা ফরের, অনরে এক বিয়ার সামান দিবার লাই। হতা আঁসা না হতা? আঁসা গরি হদ্দে, তইলে আইয়ুন চাই, এন হই মাল গুদামত ঢুকাই দিয়ে। মনে হইলে এক বিয়ার ল, মনে হইলে 10 বিয়ার ল, মনে হইলে যেন মনে এন গরি ল। এডে সাহাবা ইবা বড় চিন্তাত ফরি গিয়ে। কারণ গতহালিয়ার অবস্থা, ইয়ার আগর অবস্থা, আজিয়ার অবস্থা মিল নেই। আবার হদ্দে, বাপ রে বাপ, কেন দিছে দন তোল আছে মন ফাল্লার। আঁরে লইতে অইলে লইয়েরে আঁই যাইবার সময় মধ্যে ঘাঁডার গোড়াত যাইলে নাকি ফিছে আঁরে টানি আনি বাইর গরি মারি ফেলা হই ন পারি। ইবার তো ভিতরে এলে ডরাই গিয়ে। বেশ ন লয়, এক বিয়া সামান লই। সামান লইয়েরে যারগই। এক্কা সামান মুখে হয়তো বা লইয়ো না। হদ্দে হুজুর, বেশ ন লই, এক বিয়ার আন্দাজ লই দে। হুজুরে হদ্দে, আঁই তোঁয়ারে ইয়াত যেন মনে হয় এন এনা লইতাম, হই, আচ্ছা, ঠিক আছে, যাও। সাদ ইবা সামন মিক্কা হাঁই উগ্গা মারে, আবার ফিছা ফিরি চায়। সামন মিক্কা হাঁই উগ্গা মারে, আবার ফিছা ফিরি চায়। তার মানে তুমি তো সন্দেহ লাদ্দে, হনো ডাকাইত চাদ্দে। বারবার যেত্তে ফিরি চার, ওসমান গনি রাদিয়াল্লাহু তাআলা আনহু খেয়াল গইজ্জে। এই, ই কে ইউ? ইবা হদ্দে, হাই, ওয়ালা যিয়ান চিন্তা গরি, ইয়ান হইতে নয়, ইয়া তো আঁরে ডাইক্কে। হুজুরে হদ্দে গিয়া, কিরে বা, তুঁই বারবার কি ফিরি চঅ কিল্লা, ব্যাপার কি? হয় নয় হুজুর। হয় নয় মানে কি, আঁই দেইক্কি তো। হদ্দে হুজুর, আসল হতা হইতাম না। গতহালিয়া সারাগর মধ্যে ডঁর অইয়ে দে, অনে যে গছ গজাইয়ুন, ইয়ার আগর দিন আইছ্ছিলাম, ডাইলর লবণ বেশ অইয়ে দে, অনে যে অবস্থা গইজ্জুন। হুজুর, এই অবস্থার লই এই অবস্থা মোটেই মিল নাই। এতল্লাই চিন্তা গরি গরি ফিরি চাইদ্দি। তো ওসমান গনি হদ্দে, ভাই, তুঁই তো ন বুঝো। দুনিয়ার মাইনষে মনে গরে দে, আঁই ওসমান গনি ধনী। কিন্তু আঁই মনে গরি দে আঁই উগ্গা সইদার, আসল ধনী আঁর মদিনাওয়ালা নবী। ডঁর গরি হন, সুবহানাল্লাহ। আসল ধনী আঁর নবী, আঁরে এক্কান দায়িত্ব দিয়ে দে, ইয়ান সইদারি গরিবার লাই। তই আবার লবণ বেশ খরচ অইলে ইয়ান জবাবদিহিতা আঁত্তুন দেয়া ন ফরিবো না? কেরাসিন তেল বেশ খরচ অইলে জবাবদিহিতা আঁত্তুন দেয়া ন ফরিবো না? কিল্লা, আঁই তো সইদার। এতল্লাই ইয়ান অইলো কড়া। আঁই বিচার গইজ্জি। কিন্তু যার মালিক, যিবা সম্পদর মালিক, ইবার লাই, ইবা যেত্তে অর্ডার দিয়ে, এডে আঁত্তুন হনো কিছু প্রশ্ন গরিবার লাই নাই। আঁই অইলাম দে গোলাম, আঁর নবী অইয়ে দে মুনিব। ডঁর গরি হন, সুবহানাল্লাহ। رسول خدا کی غلامی میں کیا ہے، ذرا تم غلامی میں آ کر تو دیکھو۔ ডঁর গরি হন, সুবহানাল্লাহ। তাই আল্লার দেওয়া নিয়ামত, আল্লার নবীর নামে, আল্লার নামে দঅন, ইয়ান বড় খুশনসিবি। এর দ্বারা হম তো নয়। হন্দি বাড়ি যাইবো ঠার ফাইতাম। যাক, আঁই বিদায় লই, তাই আঁই অনারারে এক্কান অনুরোধ গরি দি, চাই উগ্গা মর্দ মুজাহিদ বেশ ন, আঁরে 5000 উগ্গা টিয়া লই একটু চাই, দোয়া লন চাই। হুজুর ঠিক আছে, শাহ সুফি আলী হোসেন ফকির দাখিল মাদ্রাসা, সুন্নিয়া দাখিল মাদ্রাসার খেদমতর লাই আঁই হুজুর 5000 উগ্গা টিয়া দিলাম, আঁর নবীর গোলামির লাই। এহন তাইলে এহন দিলাম, ন তাইলে দিলাম বুলি হইবান দেরি। আঁই গুনাগার হক স্যার, অনারাল্লা দোয়া গইজ্জুম, কারণ এই বেচারা একাকী মাদ্রাসা চলাইবো কেনে? ইবা কেনে এইল্লা গরি জান মারি গিয়ে, তা হই ন ফারি। তাই অনারাত্তু এক্কা সহযোগিতা গরা ফরিবো। তাই উগ্গা মর্দ মুজাহিদ যে অনেক জনে এক্কানা ঘোষণা দঅন চাই যে ঠিক আছে, হুজুর আঁই 5000 উগ্গা টিয়া দিম। আঁই গুনাগার হিসাবে দোয়া গরি দিয়ুম। ইনশাআল্লাহ দেইবা দে নিয়ত গরি দঅ, হত হাইদ্দি, হত 5000 নয়, হত 5 লাখ আইবো ঠার ফাইতা ন। কারণ নবীর ঘরত দিলে হমে দে ন, বাড়ে দে। ডঁর গরি হন না, সুবহানাল্লাহ। এই পর্যন্ত মসজিদ মাদ্রাসাত দান গরিয়েরে, তবে চাইচিতি দান গরা ফরিবো। ওয়াবি মাদ্রাসাত নয়, বাতেল মাদ্রাসাত নয়, সুন্নি মাদ্রাসাত। নবীর গোলাম তৈয়ার অয় দে এইল্লা মাদ্রাসা, নবীর শান মান বয়ান গরে দে এইল্লা মাদ্রাসা, নবীর লই সম্পর্ক আছে দে এইল্লা মাদ্রাসা দান গরা ফরিবো, তো হাম অইবো। দুনিয়াও ফাইবা, আহেরাতও ফাইবা। তাই উগ্গা মর্দ মুজাহিদ আইয়ুন চাই, হুজুর ঠিক আছে, আঁই 5000 উগ্গা টিয়া দিয়ুম, হুজুর আঁই মানে দোয়া চাই। কে দুরূদ শরীফ পড়ো, সালাতুন ইয়া। আলাইকুম সালাতু ইয়া হন ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূল। আরো মহব্বত লই, ইয়া রাসূল, ইয়া হাবিবাল্লাহ, ইয়া রাসূল বাল্লাহ, ইয়া রাসূল। আমারে মরণের নিদান কালে আসিও নবীজি আমার শিয়রে, দেখিব আপনাকে আপন নয়নে, ইয়া রাসূলুল্লাহ। আরো জোরে, ইয়া রাসূল বাল্লাহ, ইয়া রাসূলুল্লাহ। মুনকার নকির আসিয়া সুয়াল করবেন বসাইয়া, ওগো নবীজি পর্দা উঠাইয়া, করিব সালাম কদম চুমিয়া, ইয়া রাসূল। আল্লাহুম্মা আমিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. মুনিব, দয়া গরি, মেহেরবানি গরি এই নুরানি জলসারে কবুল গরো। রব্বিল আলামিন। بحق كلمة لا إله إلا الله محمد رسول الله. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।